따뜻한 위로와 따뜻한 기도, 따뜻한 찬양이 있는 모닥불에 오신 여러분을 환영합니다. 네, 반갑습니다. 저희 오늘 또 새로운 게스트 모셔서 진행하게 됩니다. 여러분 참 보고 싶었고요. 우리 바로 함께 나눌 기도 제목들 소개하고 같이 이야기 나누도록 하겠습니다. 네, 14살 친구가 나눠줬고요. 남은 학교 생활 잘 마치게 해주세요. 그리고 물질적인 부분에서 마음 내려놓기, 말 예쁘게 쓰기, 취업 준비 잘해서 성공하도록. 아멘. 우리 친구들이 이렇게 나눠줬는데요. 이 부분 좀 우리도 같이 보면서 우리도 한번 얘기했으면 좋겠는데, 이제 학교 생활이 얼마 안 남았죠. 방학이 이제 코앞이고 그렇기 때문에 우리 방학 기간에 우리 아이들이 요것만큼은 꼭 했으면 좋겠다. 그런 거 한번 추천하고 싶은 거 좀 있으면 한번 우리 돌아가면서 좀 얘기하면 좋을 것 같습니다. 우리 예은 멘토님부터 한번 얘기해 주시겠어요? 저는 뭐 책을 읽는다든지 그런 것도 좋지만 방학 기간만큼은 내가 무엇을 좋아하는지, 뭐 어떤 것을 했을 때 즐거움을 느끼고 기쁨을 느꼈는지 나를 좀 돌아보는 시간을 가졌으면 좋지 않을까라는 생각이 듭니다. 네, 좋습니다. 그럼 우리 이하나 멘토님도 한번 나눠주시면 좋을 것 같습니다. 네, 저는 뭐 방학 기간 때 여러 가지 뭐 계획한 것들 되게 많이 있잖아요, 그죠? 여러 가지 다양한 활동들. 근데 그 중에서도 저는 첫 번째로 했으면 좀 싶은 게 좀 이렇게 교회 지체들이랑 교제 많이 하고 저는 좀 기도하는 시간 좀 너무 꼰대처럼 들리는지 모르겠는데, 예, 그러니까 우리 친구들 바빠서 이렇게 사실은 또 하나님 앞에 나아갈 시간이 이렇게 좀 만들기 쉽지 않잖아요, 평소에. 저는 방학 때만큼이라도 진짜 하나님께 더 기도하고, 또 우리 교회 지체들과 더 교제하고, 더 돈독해지고, 좀 내가 만약에 예배, 뭐 주일 예배, 뭐 수요 기도, 여러 가지 기도회 중에서 좀 빠뜨리고 안 드렸던 것 있다면 그 방학 때는 내가 무조건 수요 예배는 꼭 드리리라. 예, 뭐 그런 식으로 해서 좀 하나님 앞에 나아가는 그런 시간들, 네, 영성 훈련들 방학 때가 진짜 할 수 있는 기회인 것 같아요. 예, 저도 또 청소년 시절에 방학 때 또 그런 시간들 통해서 되게 하나님 앞에서 잘할 수 있었고, 그래서 방학하면은 또 그런 신앙의 훈련들, 그게 되게 좋은 추억으로 남아 있는 것 같습니다. 네, 좋습니다. 그래서 이제 방학 때 수련회랑 뭐 이런 것들이 있는 것 같아요. 그래서 그 시간들 꼭 놓치지 않았으면 좋겠고, 욕심내서 그렇게 잘 세워져 갔으면 좋겠습니다. 우리 두 번째도 이렇게 한번 질문 나눠보면 좋을 것 같은데요. 아까 한 친구가 물질적인 부분에서 마음 내려놓기 이런 기도 제목을 나눴었는데, 물질뿐만 아니라 그 내려놓아야 될 부분들이 많이 있을 것 같아요. 그래서 우리 멘토 분들도 한번 쭉 나눠보면 좋을 것 같은데, 이거는 오늘 또 처음 출연하게 된 우리 조은 일꾼님께서, 우리 하일 멘토님께서 자기소개와 함께 나눠주시면 좋을 것 같습니다. 예, 안녕하십니까. 저는 좋은 일꾼이라고 합니다. 예. 이번을 좀 나누자면은 저는 이제 항상 이제 어떤 일을 할 때 굉장히 사람의 시선을 많이 의식하는 편이거든요. 그래서 뭘 할 때 뭐 어떤 일을 해냈을 때 수고했다 이런 말에 사실 굉장히 그 인정받는 그런 거에 굉장히 크게 사실 반응해 왔어요. 그러다 보니까 뭐 누군가가 조금만 그렇게 안 하면은 막 실망하고 뭐 서운하고 뭐 이런, 한편으로는 이런 것들이 있어서 참 진짜 사람한테 인정받는 그 부분들을 내려놓고 진짜 하나님만 바라보면서 해야겠다 이런 생각을 참 많이 하는 것 같습니다. 예. 이게 사실 인정이라는 게 남자들이 약간 다 걸리는 것 같아요. 저도 약간 그런 게 있거든요. 그러니까 뭔가 잘 해야 한다는, 그래서 인정받아야 뭔가 의미 있는 삶을 산 것 같고, 그리고 신앙에서도 내가 뭔가를 잘하고 인정을 받아야, 그래야 하나님이 나를 더 사랑할 것 같은 그런 느낌이 있거든요. 그러다 보니 저도 이 부분이 참 잘 안 내려놔지는데,
뭔가 인정받아야, 뭔가 잘 해내야만 하나님이 나를 사용하신다는 그런 착각이 좀 있는 것 같아요. 그래서 이 부분을 좀 내려놓고 싶고, 그 인정을 못 받을지라도, 잘 못할지라도 하나님은 뭐 변함없이 날 사랑하는 거, 그거는 바뀌지가 않는데 자꾸 그것 때문에 마음이 흔들릴 때가 많이 있는 것 같아요. 우리 청소년들도 아마 동일한 마음일 것 같고, 특히 남자분들은 아마 더 그럴 것 같습니다. 우리 또 계속 나눠보면 좋을 것 같은데, 이하나 멘토님도 한번 나눠주시면 좋을 것 같습니다. 네, 저는 이제 아까 하일 우리 멘토님께서 하신 말씀이랑 약간 비슷하긴 한데, 제가 꼭 뭘 해야 된다는 이런 되게 교만함이 좀 많은 것 같아요, 제 삶에서. 근데 이제 그런 부분들이 우리 더세움 공동체 안에서 좀 많이 다루어지고 있는 것 같아요. 예, 그래서 제가 꼭 다 하지 않더라도 좀 제가 한 걸음 물러서서 이 지체 세우면 어떻겠냐, 또 그 지체가 하게 되면 또 축복해주고, 저에게는 좀 그런 모습이 좀 많이 필요한 것 같아요. 네, 그래서 네, 저는 좀 제가 꼭 하지 않더라도 다른 사람이 또 제가 하던 부분을 감당하더라도 뭐 진짜 축복해줄 수 있는, 네, 좀 그런 삶을 좀 살고 싶습니다. 그 우리 이하나 멘토님의 그게 참 강점인 것 같아요. 누군가가 뭘 할 때 굉장히 잘 격려해주고 그걸 잘해주세요. 되게 축복도 잘해주시고 응원도 많이 해주시고, 그래서 함께하는 분들이 참 많이 힘이 되는 것 같습니다. 우리 기도 제목 계속 나누면 좋을 것 같습니다. 네, 정확한 방향성을 가지고 살아가게 해주세요. 기도, 면접, 연습 등 노력하는 걸 게을리하지 않고 싶어요. 이웃을 사랑하게 해주세요. 남은 한 달 후회 없도록 이끌어 주세요. 네, 지금 이 기도 제목들은 우리 19살 친구들이 이제 성인을 앞둔 친구들이 고민하고 나눈 기도 제목들인데, 다 어떤 삶의 방향, 그리고 어떻게 살아갈까, 또 후회 없는 인생, 좀 고민들을 하는 것 같아요. 그래서 이런 얘기들도 한번 나눠보면 좋을 것 같은데, 여러분이 이제 지내오면서 그런 게 있을 거잖아요. 나만의 어떤 삶의 방향, 내가 가치를 두고 있는 거, 또는 내 삶의 어떤 나만의 좌우명이라고 해야 되나요? 어떤 어록 같은 거 있잖아요. 이런 거, 그러니까 어떤 삶의 철학, 내가 붙들고 있는 뭐 말씀도 좋고, 아니면 하나님의 어떤 일하심, 그런 것도 좋고, 한번 이런 것도 나눠보면 좋을 것 같은데, 저는 그런 게 있어요. 저는 하나님께서 항상 선하게 인도하신다는 그런 확신이 있어서 마음이 약간 편한 것 같아요. 너무 긍정적인 것 같은데, 그래서 제가 항상 많이 외쳤던 질문도 핸드폰에 이제 문구를 해놓은 게, 날마다 베스트 웨이라는 말이 참 좋아해요. 그러니까 많은 사람들이 쉬운 길 또는 편한 길 이렇게 가고 싶어 하는데, 우리가 어떤 길을 가든 그 길이 하나님이 인도하시는 베스트 웨이다. 그게 저의 이제 삶의 고백인 것 같고, 제가 지나온 길을 좀 돌아봐도 저는 이제 불신자 가정에서 자라다 보니까 불평도 많이 있었어요. 왜 하나님이 이런 길로, 또 제가 원래는 운동을 했었기 때문에 고등학교도 이제 인문계가 아니라 특성화 고로 갔으면 훨씬 더 좋았을 텐데, 그런 이제 불만들. 근데 이제 와서 보니까 진짜 다 베스트 웨이인 거예요. 제가 그런 불신자 가정에서 자라났기 때문에 지금 힘들어하는 그 친구들을 더 이해하고 사랑할 수 있게 됐고, 제가 그 특성화고를 안 갔기 때문에 지금 방황하지 않고 이렇게 하나님의 사랑을 전하는 길로 갈 수 있는 것 같고, 그러니까 지금은 잘 모르겠지만 하여튼 돌아보면은 참 베스트 웨이라는 것을 항상 고백하게 됩니다. 그래서 저의 어떤 흔들리지 않는, 제가 항상 붙들고 있는 거, 하나님은 선하시고 가장 좋은 길로 인도하신다. 이게 저의 고백인 것 같고요. 우리 조원 일꾼님도 한번 나눠주시죠. 예, 저는 겸손, 이 두 글자인데, 왜냐면은 제가 사실 굉장히 그 진짜 시도 때도 없이 교만이 올라오거든요. 그러니까 제가 하고 있는 걸 남들이 안 할 때 마음속에서 계속 나도 모르게 그런 게 막 엄청 올라오더라고요. 나는 그러니까 나는이 아니더라도
아, 왜 저렇게 하는 거지? 왜 저렇게 하는 거지? 근데 그때마다 계속 생각해요. 저는 그러니까 이런 거에 대해서 아까도 말씀드렸듯이 남의 시선을 의식하잖아요. 그러다 보니까 내가 이렇게 생각했을 때 저 사람도 날 이렇게 생각하지 않을까? 이런 사실 고민도 그러니까 이런 생각도 있었고, 아 진짜 내가 겸손해야겠구나. 진짜 다른 사람이 이렇게 하더라도 내가 그 부분에 대해서 이렇게 뭐 얘기하고 그럴 게 아니라 내가 나를 다시 돌아봐야겠구나, 이런 생각을 참 많이 하는 것 같아요. 그래서 제 삶의 철학은 진짜 그냥 겸손인데 참 진짜 쉽지는 않은 것 같아요. 예, 진짜 겸손, 예, 그겁니다. 네, 좋습니다. 사실 많은 일들을 하잖아요. 그래서 그 가운데 불평 나올 수도 있는데 겸손히 잘 하시는 것 같고, 우리 끝으로 이하나 멘토님도 한번 나눠주시면 어떨까 싶습니다. 저는 이제 청소년 시절에 집안 환경과 뭐 스펙 이런 것들이 사실 모든 거라고 생각을 했었거든요. 그 당시에도 이제 교회는 다녔지만 예수님을 향한 믿음, 그 하나님에 대한 신뢰가 좀 되게 많이 약했던 것 같아요. 그리고 환경을 좀 많이 바라봤던 것 같아요. 그런데 제가 지금까지 삶을 이제 돌아와서 보니까 우리 아까 운동사님 말씀하신 것처럼 나의 어떤 환경이라든가 나의 어떤 스펙, 내 주변의 어떤 상황들, 사람들, 이것이 내 삶을 결정짓는 게 아니고 정말 하나님의 은혜더라고요. 하나님의 은혜. 예. 하나님은 선하시고 인자하시고, 예. 그 하나님의 그 인자하심과 그 사랑이 영원하시기 때문에 저는 이제 삶에서 지금까지는 좀 많이 환경을 바라봤다면은 이제는 예수님을 더 깊이 알고 이제 사랑하면서 하나님만을 신뢰해야 되겠다. 제가 도세움 공동체 안에 있으면서 가장 많이 느끼는 부분이 이 부분이거든요. 모든 지체들이 환경에 좌우되어 살아가는 것이 아니고 환경을 보는 것이 아니라 정말 하나님 바라보더라고요. 모든 지체들이. 그래서 참 저는 그런 지체들의 모습을 보면서 와, 저게 진짜 그리스도인의 삶이구나. 환경 보는 삶이 아니고 진짜 어떤 상황 속에 있더라도 하나님만 바라보는 거. 그리고 계속 예배하는 거. 예배로 계속 나아가는 거. 그러면서 하나님 계속 신뢰하고 더 선한 길로 인도하실 것을 바라보며 나아가는 그런 우리 교회 지체들의 모습을 보면서 되게 많은 도전을 받았어요. 네, 그래서 우리 친구들 절대 환경이나 뭐 스펙, 예, 뭐 그런 것들 물론 필요하겠지만 그거 전부가 아니잖아요, 그죠? 영원한 것들이 아니기 때문에 영원한 것은 정말 하나님밖에 없거든요. 하나님 말씀. 그래서 저희 삶의 모토는 여호와께 감사하라. 그의 인자하심이 영원함이로다. 네, 이게 저의 삶의 모토입니다. 네. 아멘입니다. 감사합니다. 우리 친구들이 좀 잘 받아들이고 잘 이해해줬으면 좋겠습니다. 사실 우리도 청소년 시기에는 그게 참 중요해 보이잖아요. 스펙이나. 이제서야 이제 고백할 수 있는데 우리 청소년들도 하루빨리 그것을 깨닫고 바른 길로 잘 갔으면 좋겠습니다. 네, 우리 끝으로 우리 방송을 보고 있는 시청자들에게 이제 한마디 할 텐데, 오늘 원래 시청자로 계시다가 이렇게 나왔는데 시청자로서 한마디 한번 해주시죠. 사실 이걸 볼 때 이제 굉장히 편안한 마음으로 사실 보거든요. 그냥 이렇게 틀어놓고 뭐 이렇게 다른 거 하고 그냥 이렇게 듣고 좋은 말이구나, 사실 이렇게 지나왔는데, 이렇게 와서 이 질문을 하나하나씩 기도 제목을 읽으면서 이 질문을 하나하나씩 생각하니까 그러니까 더 좋은 것 같아요. 그러니까 내가 그냥 들었을 때 좋은 말이구나 하면 넘기면 그냥 좋은 말에서 끝날 것 같은데, 이 질문들을 다시 한번 내가 생각하면서 난 이랬구나 이렇게 생각할 수 있는 것 같아서 참 이거 볼 때도, 다음에 시청자 입장에서 또 볼 때도 이런 게 참, 이런 걸 생각해 하고 이런 고민을 해볼 수 있는 기회겠구나, 이런 생각이 들어서 참 좋네요. 여러분도 생각해 보십시오. 화이팅! 네, 감사합니다. 네, 너무 감사하고요. 자주 나오셔도 참 좋을 것 같아요. 그래서 뭐 본인도 좋다고 하셨으니까 자주 뵙도록 하겠습니다. 우리 기도 제목 나눴던 거 기억하며 좀 같이 기도하는 시간 갖도록 할게요. 우리 친구들이 이제 나눠준 기도 제목들이 많이 있는데 우리 글에 보면은 저희가 또 정리해서 한 번 더 올려드리니까 보시고
같이 좀 기억나실 때마다 기도해 주시고, 근데 이 기도 제목이 사실 우리 친구들 모든 청소년들의 기도 제목인 것 같아요. 그래서 꼭 기억해 주셔서 잊지 않고 함께 기도해 주시면 좋을 것 같습니다. 우리 같이 한번 기도할 건데요. 이렇게 한번 좀 마음 모아서 기도했으면 좋겠습니다. 제가 기도할 건데 우리 청소년들이 정말 기도 제목 고백했듯 하나님이 원하시는 그 방향성을 갖고 살아가길 원하는 그 마음, 그리고 물질뿐만 아니라 욕심내는 것들 가운데 내려놓고 싶은 그 마음들, 그리고 이제 취업을 앞둔 친구들, 남은 학교 생활의 두려움들, 그 모든 마음들이 있는 아이들을 기억하면서 우리 같이 기도로 나아갔으면 좋겠습니다. 제가 이 모든 것들을 놓고 한번 기도하겠습니다. 하나님, 우리 친구들을, 우리 청소년들을, 우리 모든 마음으로 나아가는 한 명 한 명을 하나님께 의탁하며 기도합니다. 두려운 마음, 한치 앞을 알 수 없는 그 일상 가운데 어떻게 살아가야 될까? 나의 방향성은 무엇일까? 내가 어떠한 삶을 살아가야 될까? 어떻게 살아가야 후회 없을까? 고민하는 우리 청소년들이 있습니다. 그 아이들에게 갈 길을 밝혀주시고 하나님께서 하나하나 인도해 주시고 주께서 원하시는 삶이 무엇인지 깨달아 알아 그들이 다른 길로 가는 것이 아니라 하나님께서 인도하시는 바른 길로 나아가게 하여 주시옵소서. 뿐만 아니라 학교 생활에 대한 염려들, 두려움들 있지 않습니까? 그 아이들에게 담대함을 허락하여 주셔서 하나님이 함께 하심을 잊지 않고 항상 동행하시며 선한 길로 이끄시는 하나님 바라보며 담대함으로 한 걸음 한 걸음 나아갈 수 있도록, 학교 생활의 모든 것들을 잘 이루어갈 수 있도록 주님께서 힘을 더하여 주시옵소서. 뿐만 아니라 그 외에 마음속에 갖고 있는 기도 제목들 하나하나 주님 다 들으시고 응답하여 주시고 하나님의 마음이 무엇인지, 각자의 삶을 통해 이루실 하나님의 계획이 무엇인지 깨닫는 우리 모두가 되어서 한 마음과 한 뜻 되어 믿음으로 반응해 나아가는 우리 모든 이들 되게 하여 주시옵소서. 하나님, 누군가 나를 위해 기도하고 있다는 사실 잊지 않게 하시고, 누군가 나를 위해 지금도 눈물을 흘려 하나님 아버지를 부르고 있다는 그 사실 잊지 않고 늘 주님 주시는 위로와 평안 가운데 하루하루 살아가게 하여 주시옵소서. 그렇게 가장 선한 길로 인도하실 주님을 찬양합니다. 이 모든 기도 가장 존귀하신 예수님의 이름으로 기도드립니다. 아멘. 아멘. 네, 감사합니다. 우리 기억해 주셔서 계속 기도해 주시고요. 우리 바로 또 찬양 같이 나눌 건데요. 오늘 기도 제목들 기억하며 또 우리가 고백해야 될 찬양들로 준비했습니다. 우리 같이 또 찬양 나누고 우리 마무리하도록 하겠습니다. 내 안에 사는 예수 그리스도는 나의 죽음도 유익함이라. 내 안에 사는 예수 그리스도는
모든 영광과 존귀를 주께 영원히 보이지 않는 영원한 왕 홀로 하나이신 하나님 모든 영광과 존귀를 주께 영원히 아멘. 영광과 존귀 영원히 영광과 존귀 영원히 영광과 존귀 영원히 아멘. 영광과 존귀 영원히 영광과 존귀 영원히 영광과 존귀 영원히 아멘. 보이지 않는 영원한 왕 홀로 하나이신 하나님 모든 영광과 존귀를 주께 영원히 보이지 않는 영원한 왕 홀로 하나이신 하나님 모든 영광과 존귀를 주께 영원히 아멘. 영광과 존귀 영원히 영광과 존귀 영원히 영광과 존귀 영원히 아멘. 영광과 존귀 영원히 영광과 존귀 영원히 영광과 존귀 영원히 아멘. 영광과 존귀 영원히 영광과 존귀 영원히 영광과 존귀 영원히 아멘. 영광과 존귀 영원히 영광과 존귀 영원히 영광과 존귀 영원히 아멘. 영광과 존귀 영원히 영광과 존귀 영원히 영광과 존귀 영원히 아멘. 영광과 존귀 영원히 영광과 존귀 영원히 영광과 존귀 영원히 아멘. 아멘. 네. 감사합니다. 우리 마지막으로 오늘 또 게스트로 오신 조원일꾼님 멘트로 오늘 마무리하도록 하겠습니다. 네, 이렇게 따뜻한 위로와 기도와 찬양들로 함께했는데 여러분 각자의 자리에서도 따뜻함과 평안함이 함께하시기를 소망합니다. 네, 우리 다음 시간에 또 뵙도록 하겠습니다. 평안한 밤 되세요.